버스에서 내려 집으로 향하는 길은 유난히도 무겁고 하얀 발걸음의 연속이었습니다. 하늘에서는 흰 눈이 쉼없이 쏟아져 내렸고 세상은 온통 부드러운 순백으로 뒤덮였습니다. 발밑에서 사각거리는 눈의 소리는 이 고요한 밤의 유일한 리듬이었습니다. 푹신하게 쌓인 눈 위를 걸을 때마다 사그락거리는 소리가 귓가에 가늘게 울려 퍼졌고 그 소리는 마치 세상 모든 소리를 잠재우는 마법의 주문 같았습니다. 옷깃을 여미고 고개를 숙인 채 걷는 동안 차가운 바람이 볼을 스치고 콧등을 간지렸지만 따뜻한 집과 그 안의 포근한 온기만이 유일한 위안이었습니다. 마치 이 세상 모든 소리가 눈 속에 파묻혀 희미해진 듯 나만의 작은 세상 속으로 천천히 침잠에 들어가는 기분이었습니다. 발자국 하나하나에 어둠 속 고독이 스며들었고 어둠이 깊어질수록 내 안의 감각들은 더욱 예민해졌습니다. 저 멀리 희미하게 빛나는 가로등 불빛만이 내가 가야 할 길을 말없이 비춰주고 있었습니다. 세상은 온통 흰색과 검은색의 조화였고 그 속에서 나는 작은 점 하나에 불과했지만 결코 외롭지 않았습니다. 오히려 이 고요함 속에서 내면의 평화를 느끼며 한 걸음 한 걸음이 명상과도 같았습니다. 문을 열고 들어서는 순간 바깥의 칼날 같은 차가운 공기와는 극명하게 대비되는 따스한 온기가 온몸을 감쌌습니다. 마치 얼어붙었던 몸의 세포 하나하나가 해동되는 듯한 기분 좋은 감각이었습니다. 은은한 나무 타는 냄새가 코끝을 스치며 깊은 안정감을 주었고 그 향기는 마치 오래된 숲속 오두막에 들어선 듯한 아늑함을 선사했습니다. 거실 한편에 자리한 벽난로에서는 불꽃이 기분 좋은 소리를 내며 황홀하게 춤추고 있었습니다. 타닥, 타닥, 타다닥 나무 장작이 불꽃에 삼켜지며 내는 그 소리는 마치 자연이 연주하는 가장 원초적이고 따뜻한 자장가 같았습니다. 그 소리는 밖에서 꽁꽁 얼어붙었던 몸과 마음을 사르르 녹이는 마법 같았습니다. 어깨에 얹혔던 짐이 스르르 내려가는 듯한 해방감, 발끝에서부터 전해지는 나른한 온기가 온몸으로 퍼져나갔습니다. 문틈으로 스며드는 찬 기운마저도 벽난로의 열기 앞에서 금세 무릎을 꿇고 사라지는 듯 했습니다. 이 공간은 나를 완벽하게 감싸 안는 안식처이자 모든 외부의 번잡함으로부터 나를 격리시키는 신성한 성역 같았습니다. 외투를 벗어 걸어두고 아직 손끝에 남아있는 차가움을 벽난로의 열기로 녹이고 싶어 가까이 다가가 앉았습니다. 따스한 불꽃이 만들어내는 훈훈한 공기가 얼굴에 닿자 긴장했던 근육들이 조금씩 이완되는 것을 느꼈습니다. 아직 몸에 남아있는 차가운 기운이 벽난로의 따뜻한 열기에 스며들어 천천히 사라지는 것을 느꼈습니다. 마치 오랜 시간 얼어붙었던 감각들이 제자리를 찾아가는 듯 했습니다. 붉게 타오르는 불꽃은 생명력 넘치는 빛깔로 공간을 가득 채웠고 그 빛은 마치 살아있는 그림처럼 벽과 천장을 부드럽게 비췄습니다. 불꽃 하나하나가 저마다의 이야기를 속삭이는 듯 했습니다. 어떤 불꽃은 격렬하게 솟아오르며 에너지를 발산했고 어떤 불꽃은 조용히 사그라들며 평온함을 보여주었습니다. 불꽃의 움직임은 예측할 수 없으면서도 일정한 리듬을 가지고 있었고 그 리듬은 나의 호흡과 동기화되는 듯 했습니다. 벽난로 주변의 공기는 마치 부드러운 담요처럼 나를 감쌌고 나는 그 담요 속에서 세상의 모든 소란스러움을 잊었습니다. 불꽃이 만들어내는
따뜻한 공기의 흐름은 방 안의 다른 차가운 기운을 부드럽게 밀어내며 이 작은 공간을 완벽한 온기로 채워나갔습니다. 나의 시선은 자연스럽게 불꽃에 고정되었고 그 속에서 나는 시간의 흐름마저 잊은 듯 했습니다. 마치 어린아이처럼 순수한 경외심을 가지고 불꽃을 바라보며 나는 내 안의 모든 감각을 깨웠습니다. 타오르는 불꽃의 생생한 색감, 뿜어져 나오는 따뜻한 열기, 그리고 장작이 타들어가는 구수한 냄새까지 모든 것이 완벽하게 조화를 이루며 나를 압도했습니다. 창밖으로는 여전히 흰 눈이 쉬지 않고 내리고 있었습니다. 굵은 눈발이 바람에 실려 창문에 부딪히는 소리가 아련하게 들려왔지만 그 소리마저도 벽난로의 타닥거리는 소리에 묻혀 희미해졌습니다. 창문에 송골송골 맺힌 물방울들 사이로 보이는 바깥 풍경은 마치 한 폭의 수채화 같았습니다. 몽환적인 안개 속 그림처럼 세상의 윤곽이 부드럽게 번져나갔습니다. 가로등 불빛 아래 흩날리는 눈송이들은 영롱하게 빛나며 마치 은하수가 쏟아지는 듯한 착각을 불러일으켰습니다. 그들은 공중에서 천천히 유영하다가 땅에 닿는 순간 새로운 순백의 세상을 만들어냈습니다. 쌓여가는 눈은 모든 것을 부드럽게 감싸 안았고 그 위로 새로운 눈이 덮이며 세상은 더욱 고요하고 평화로워졌습니다. 밖의 세상은 차갑고 고요했지만 창문 안쪽에 저는 벽난로의 온기 속에서 더없이 평화로웠습니다. 창밖의 하얀 세상과 벽난로의 붉은 불꽃은 서로 극명하게 대비되면서도 묘한 조화를 이루며 저를 더욱 깊은 평온 속으로 이끌었습니다. 마치 그림 같은 풍경 속에서 나는 작은 티끌처럼 존재했지만 그 존재감은 결코 작지 않았습니다. 오히려 이 모든 아름다운 순간의 일부가 되어 나는 더없이 충만함을 느꼈습니다. 창문을 사이에 두고 외부의 냉기와 내부의 온기가 대조를 이루는 모습은 마치 세상의 양면성을 보여주는 듯 했습니다. 한편으로는 혹독하고 차가운 현실, 다른 한편으로는 따뜻하고 안락한 나만의 공간. 그 두 가지 세계가 하나의 창문 안에서 공존하며 나에게 깊은 사색을 안겨주었습니다. 눈이 내리는 풍경은 내 안의 모든 시끄러운 생각들을 잠재웠고 나는 오직 이 순간의 아름다움에만 집중할 수 있었습니다. 세상의 모든 복잡함이 단순해지는 순간이었습니다. 창밖으로 시선을 던질 때마다 내 마음속에는 새로운 평화가 찾아왔고 나는 그 평화를 온몸으로 받아들였습니다. 눈이 쌓이는 만큼 내 마음속에도 평화가 쌓여가는 듯 했습니다. 벽난로 속 장작은 쉬지 않고 타닥, 타닥 소리를 냈습니다. 그 소리는 마치 규칙적인 심장 박동처럼 느껴졌고 나는 그 소리에 맞춰 천천히 숨을 쉬었습니다. 불꽃은 이글거리며 황홀한 춤을 추었고 그 빛은 흔들리며 벽면에 살아있는 듯한 그림자를 만들어냈습니다. 그림자들은 불꽃의 움직임에 따라 유연하게 형태를 바꾸며 때로는 거대한 동물이 되었다가 때로는 작은 요정이 되기도 했습니다. 그 그림자들은 마치 살아있는 듯 움직이며 제 마음속 깊은 곳까지 따뜻함으로 채워주었습니다. 불꽃의 움직임을 가만히 바라보고 있자니 저도 모르게 눈꺼풀이 천천히 내려앉았습니다. 몸의 모든 긴장이 풀리고 마음은 한없이 가벼워졌습니다. 마치 무중력 상태에 떠있는 듯한 편안함이 온몸을 감쌌습니다. 불꽃의 붉은 빛은 내 눈꺼풀 안쪽까지 스며들어 따뜻하고 평화로운 환상을 만들어내는 듯 했습니다.
잠이 오기 시작하는 순간의 몽롱함은 마치 꿈속을 유영하는 것 같았습니다. 의식의 경계가 희미해지고 현실과 꿈의 구분이 모호해지는 황홀한 순간이었습니다. 벽난로의 열기는 나를 포근하게 감싸 안았고 불꽃의 빛은 나의 시야를 부드럽게 흐리게 했습니다. 모든 감각이 점차 둔해지고 오직 따뜻함만이 나의 존재를 채웠습니다. 나른함이 온몸을 지배했고 나는 그 나른함 속에서 완벽한 휴식을 찾았습니다. 머릿속의 복잡한 생각들은 솜털처럼 가벼워져 공중으로 흩어지는 듯했고 나는 오직 불꽃의 따뜻한 리듬에만 몸을 맡겼습니다. 모든 걱정과 불안이 녹아내리는 듯한 해방감이 찾아왔습니다. 나는 이 순간의 평화가 영원하기를 바랐습니다. 이대로 시간이 멈춰도 좋다는 생각이 들 정도로 나는 깊은 안정감에 빠져들었습니다. 불꽃의 춤은 계속되었고 나는 그 춤 속에서 나 자신을 완전히 잃어버렸습니다. 오직 따뜻함과 고요함만이 존재했습니다. 마치 엄마의 품속처럼 안전하고 평온한 공간에서 나는 세상의 모든 시끄러움으로부터 벗어났습니다. 내 안의 모든 세포들이 이 휴식의 순간을 갈망했던 것처럼 나는 이 평화 속으로 깊이 잠겨들었습니다. 불꽃의 빛깔은 내 눈꺼풀 위로 부드러운 그림자를 드리웠고 나는 그 그림자 속에서 꿈의 세계로 천천히 미끄러져 들어갔습니다. 따뜻한 벽난로의 온기가 발끝에서부터 머리끝까지 서서히 스며들었습니다. 그 온기는 단순한 열기가 아니라 마치 어머니의 손길처럼 부드럽고 섬세하게 나의 몸과 마음을 어루만져 주었습니다. 차가웠던 발끝의 감각이 온기로 채워지고 얼어붙었던 손가락 끝에도 생기가 돌기 시작했습니다. 바깥의 눈과 벽난로의 불꽃, 그리고 그 사이에 따뜻한 공기가 만들어내는 조화로운 분위기는 모든 시름을 잊게 했습니다. 마치 세상의 모든 불균형이 이 작은 공간 안에서 완벽한 균형을 이루는 듯 했습니다. 타닥거리는 불꽃 소리는 이제 배경음악처럼 은은하게 들려왔고 저는 그 소리에 맞춰 숨을 쉬는 듯 했습니다. 규칙적이고 안정적인 소리는 나의 마음을 더욱 고요하게 만들었습니다. 들숨과 날숨이 깊어지고 심장은 잔잔한 박동을 유지했습니다. 마치 내 몸의 모든 생체 리듬이 벽난로의 불꽃 리듬에 동기화되는 듯한 느낌이었습니다. 모든 감각이 편안함으로 수렴되었고 나는 그 속에서 완벽한 평온을 경험했습니다. 벽난로의 온기는 단순히 피부로 느껴지는 것을 넘어 내 안의 깊은 곳까지 스며들어 온몸의 긴장을 풀어주었습니다. 어깨에 짊어졌던 무게가 사라지고 굳어있던 턱 근육도 서서히 이완되는 것을 느꼈습니다. 모든 것이 자연스럽게 흘러가는 순간이었습니다. 나는 이 순간의 평화로움에 온전히 몸을 맡겼습니다. 외부의 모든 자극이 희미해지고 오직 나 자신과 이 따뜻한 공간만이 존재했습니다. 이처럼 완벽한 고요함 속에서 나는 진정한 휴식이 무엇인지 깨달았습니다. 마치 명상하듯 나는 내 안의 소리에 귀 기울였고 그 속에서 나는 평화로운 울림을 발견했습니다. 불꽃의 따뜻한 빛은 나의 영혼까지 밝혀주는 듯했고 나는 그 빛 속에서 모든 두려움과 불안을 잊었습니다. 따뜻함은 단순한 물리적 현상이 아니라 내면의 안정을 가져다주는 심리적 치유와도 같았습니다. 눈이 오는 창가와 타오르는 벽난로 사이에서 저는 마치 세상과 단절된 나만의 작은 우주에 존재하는 듯 했습니다.
이 우주 안에서는 시간의 개념마저 의미를 잃었습니다. 흐르는 시간은 마치 느린 모래시계 속 모래처럼 너무나도 서서히 흘러가다 못해 아예 멈춰버린 것 같았습니다. 이 순간만큼은 어떤 걱정도, 어떤 고민도, 어떤 생각도 제 머릿속을 스치지 않았습니다. 오직 따뜻함과 평온함만이 가득했습니다. 마치 세상의 모든 소음이 이 벽난로의 불꽃 소리에 흡수되어 사라진 듯 했습니다. 저절로 입가에 잔잔한 미소가 번졌습니다. 그 미소는 어떤 강요에 의한 것이 아니라 내면 깊은 곳에서부터 우러나오는 진정한 만족감의 표현이었습니다. 나는 이 순간을 영원히 붙잡아 두고 싶다는 강렬한 열망을 느꼈습니다. 바깥 세상이 아무리 혼란스럽고 복잡하더라도 이 작은 공간 안에서는 나는 완벽하게 안전하고 평화로웠습니다. 눈이 내리는 창밖 풍경은 마치 움직이는 그림 같았고 벽난로의 불꽃은 그 그림에 따뜻한 생명력을 불어넣는 붓질 같았습니다. 이 둘의 조화는 나에게 깊은 감동을 주었고 나는 그 감동 속에서 나 자신을 완전히 내려놓았습니다. 시간은 더 이상 나를 재촉하지 않았고 공간은 나를 억압하지 않았습니다. 나는 이 자유롭고 평화로운 순간 속에서 존재의 의미를 다시금 되새겼습니다. 마치 세상의 모든 번잡함으로부터 벗어나 본연의 나로 돌아온 듯한 기분이었습니다. 이 순간의 모든 것이 완벽했고 나는 그 완벽함 속에서 진정한 휴식을 찾았습니다. 외부 세계와의 단절은 오히려 내면과의 깊은 연결을 가능하게 해주었고 나는 그 연결 속에서 나 자신을 재발견했습니다. 이 작은 우주 안에서 나는 세상의 모든 아름다움과 평화를 동시에 경험했습니다. 그 어떤 값비싼 휴가나 화려한 경험보다도 값지고 소중한 순간이었습니다. 창밖의 눈송이 하나하나가 마치 내 마음속의 평화를 상징하는 듯 했고 불꽃의 일렁임은 그 평화를 더욱 깊게 만들어 주었습니다. 붉은 불꽃이 장작을 집어삼키는 모습을 멍하니 바라보았습니다. 불꽃은 때로는 강렬하게 타오르며 맹렬한 기세를 뿜어내다가 때로는 부드럽게 흔들리며 섬세하고 아름다운 빛깔을 뿜어냈습니다. 마치 살아있는 생명체처럼 불꽃은 끊임없이 변화하며 황홀한 춤을 추었습니다. 그 불꽃의 움직임은 마치 최면을 거는 듯 했습니다. 나의 눈은 불꽃의 미세한 움직임을 따라 이리저리 흔들리다가 점차 그 움직임마저도 무의미해졌습니다. 모든 시선이 흐려지고 세상은 점차 부드러운 안개 속에 갇히는 듯 했습니다. 마치 꿈속으로 들어가는 입구처럼 불꽃은 나를 다른 차원으로 이끌었습니다. 눈꺼풀은 천근만근 무거워졌고 뜨고 싶어도 뜻대로 되지 않았습니다. 따뜻한 벽난로의 열기가 제 몸을 완전히 녹이는 듯 했습니다. 그 열기는 마치 오래된 긴장을 풀어주는 마사지처럼 나의 몸을 깊은 이완 상태로 이끌었습니다. 불꽃의 붉은 빛은 내 눈꺼풀 안쪽까지 스며들어 따뜻하고 평화로운 환상을 만들어내는 듯 했습니다. 잠이 오기 시작하는 순간의 몽롱함은 마치 꿈속을 유영하는 것 같았습니다. 의식의 경계가 희미해지고 현실과 꿈의 구분이 모호해지는 황홀한 순간이었습니다. 모든 감각이 점차 둔해지고 오직 따뜻함만이 나의 존재를 채웠습니다. 나른함이 온몸을 지배했고 나는 그 나른함 속에서 완벽한 휴식을 찾았습니다. 머릿속의 복잡한 생각들은 솜털처럼 가벼워져 공중으로 흩어지는 듯 했고 나는
오직 불꽃의 따뜻한 리듬에만 몸을 맡겼습니다. 모든 걱정과 불안이 녹아내리는 듯한 해방감이 찾아왔습니다. 나는 이 순간의 평화가 영원하기를 바랐습니다. 이대로 시간이 멈춰도 좋다는 생각이 들 정도로 나는 깊은 안정감에 빠져들었습니다. 불꽃의 춤은 계속되었고 나는 그 춤 속에서 나 자신을 완전히 잃어버렸습니다. 오직 따뜻함과 고요함만이 존재했습니다. 마치 엄마의 품속처럼 안전하고 평온한 공간에서 나는 세상의 모든 시끄러움으로부터 벗어났습니다. 내 안의 모든 세포들이 이 휴식의 순간을 갈망했던 것처럼 나는 이 평화 속으로 깊이 잠겨들었습니다. 불꽃의 빛깔은 내 눈꺼풀 위로 부드러운 그림자를 드리웠고 나는 그 그림자 속에서 꿈의 세계로 천천히 미끄러져 들어갔습니다. 타닥, 타닥, 타다닥 벽난로에 장작 타는 소리가 점점 더 선명하게 귓가에 울려 퍼졌습니다. 그 소리는 마치 저의 심장 소리와 함께 어우러지는 듯 했습니다. 규칙적이고 반복적인 그 소리는 저를 깊은 잠의 세계로 인도하는 가장 완벽한 안내자였습니다. 마치 어린 시절 엄마가 들려주던 자장가처럼 그 소리는 나의 마음을 편안하게 어루만졌습니다. 이 소리 속에서 저는 모든 것을 내려놓고 온전히 이 순간에 집중했습니다. 다른 어떤 것도 중요하지 않았습니다. 세상의 모든 소음은 사라지고 오직 이 따뜻한 소리만이 내 귀를 채웠습니다. 나의 모든 감각은 불꽃 소리에 집중되었고 나는 그 소리 속에서 진정한 평화를 발견했습니다. 외부의 모든 자극이 차단되고 오직 내면의 고요함만이 존재했습니다. 타닥거리는 소리는 나의 호흡과 함께 규칙적인 리듬을 만들어냈고 나는 그 리듬 속에서 깊은 이완을 경험했습니다. 이 소리는 나를 잠의 깊은 바다로 이끄는 백고동 소리 같았습니다. 나는 그 소리에 몸을 맡기고 천천히 깊은 잠의 세계로 침잠에 들어갔습니다. 모든 걱정과 불안은 이 소리 앞에서 무릎을 꿇고 사라지는 듯 했습니다. 나는 이 순간의 고요함 속에서 진정한 안식을 찾았습니다. 불꽃이 장작을 태우는 소리는 단순한 소리가 아니라 나에게 평온을 가져다주는 치유의 소리였습니다. 나는 이 소리 속에서 세상의 모든 아름다움과 평화를 동시에 느꼈습니다. 잠시 동안 나는 이 소리 속에서 나 자신을 잃어버렸고 오직 따뜻함과 고요함만이 존재했습니다. 이 소리는 나의 영혼을 어루만지고 나를 깊은 꿈의 세계로 안내하는 마법의 주문 같았습니다. 나는 이 소리 속에서 완벽한 휴식을 찾았습니다. 타닥거리는 불꽃 소리는 밤새도록 나를 지켜주는 수호천사 같았습니다. 나는 그 소리에 귀 기울이며 평화롭게 잠들었습니다. 눈이 오는 창가, 따뜻한 벽난로, 그리고 나른하게 스며드는 잠. 이 세 가지 요소가 완벽하게 조화를 이루며 저를 감쌌습니다. 마치 잘 짜여진 한 폭의 그림처럼 모든 것이 제자리에 있었고 모든 것이 완벽했습니다. 머릿속은 점점 비워지고 몸은 더욱더 편안해졌습니다. 마치 구름 위에 떠 있는 듯한 가벼움과 나른함이 온몸을 지배했습니다. 이대로 시간이 영원히 멈춰도 좋겠다는 생각이 들었습니다. 이 평화롭고 따뜻한 순간이 계속되기를 바라는 마음뿐이었습니다. 외부의 모든 소음과 번잡함은 사라지고 오직 내면의 고요함만이 나를 감쌌습니다. 나는 이 순간의 평화가 영원히 지속되기를 갈망했습니다. 눈이 내리는 창밖 풍경은 나에게 끝없는 영감을 주었고 벽난로의 불꽃은
그 영감에 따뜻한 생명력을 불어넣었습니다. 이 둘의 조화는 나에게 깊은 평온을 안겨주었고, 나는 그 평온 속에서 진정한 나 자신을 발견했습니다. 시간은 더 이상 나에게 의미가 없었고, 공간은 나를 제약하지 않았습니다. 나는 이 자유롭고 평화로운 순간 속에서 존재의 아름다움을 느꼈습니다. 마치 세상의 모든 번잡함으로부터 벗어나 본연의 나로 돌아온 듯한 기분이었습니다. 이 순간의 모든 것이 완벽했고, 나는 그 완벽함 속에서 진정한 휴식을 찾았습니다. 외부 세계와의 단절은 오히려 내면과의 깊은 연결을 가능하게 해주었고, 나는 그 연결 속에서 나 자신을 재발견했습니다. 이 작은 우주 안에서 나는 세상의 모든 아름다움과 평화를 동시에 경험했습니다. 그 어떤 값비싼 휴가나 화려한 경험보다도 값지고 소중한 순간이었습니다. 창밖의 눈송이 하나하나가 마치 내 마음속의 평화를 상징하는 듯 했고, 불꽃의 일렁임은 그 평화를 더욱 깊게 만들어 주었습니다. 나는 이 모든 것을 온몸으로 받아들이며 깊은 잠 속으로 빠져들었습니다. 내 영혼은 이 평화로운 순간 속에서 진정한 안식을 찾았습니다. 눈이 오는 밤, 벽난로의 따뜻함 속에서 나는 그렇게 완벽한 휴식에 들어갔습니다. 불꽃은 여전히 춤을 추고 있었지만 제 시야는 점점 더 흐려졌습니다. 불꽃의 윤곽이 희미해지고 색깔도 점차 부드러워지는 것을 느꼈습니다. 마치 렌즈에 김이 서린 듯 세상 모든 것이 뿌옇게 변해갔습니다. 눈꺼풀이 무거워지고 뜨고 싶어도 뜻대로 되지 않았습니다. 따뜻한 벽난로의 열기가 제 몸을 완전히 녹이는 듯 했습니다. 그 열기는 마치 오래된 긴장을 풀어주는 마사지처럼 나의 몸을 깊은 이완 상태로 이끌었습니다. 그 열기는 마치 어머니의 품처럼 포근하고 안락했습니다. 어떤 두려움도 없이, 어떤 불안감도 없이 저는 이 따뜻함 속으로 천천히 빨려 들어갔습니다. 마치 자석에 이끌리듯 나는 자연스럽게 잠의 세계로 향했습니다. 의식은 점차 희미해지고 꿈과 현실의 경계는 더욱더 모호해졌습니다. 몽롱하고 아득한 기분, 마치 구름 위를 걷는 듯한 가벼움이 온몸을 감쌌습니다. 불꽃의 붉은 빛은 내 눈꺼풀 안쪽까지 스며들어 따뜻하고 평화로운 환상을 만들어내는 듯 했습니다. 잠이 오기 시작하는 순간의 몽롱함은 마치 꿈속을 유영하는 것 같았습니다. 의식의 경계가 희미해지고 현실과 꿈의 구분이 모호해지는 황홀한 순간이었습니다. 모든 감각이 점차 둔해지고 오직 따뜻함만이 나의 존재를 채웠습니다. 나른함이 온몸을 지배했고 나는 그 나른함 속에서 완벽한 휴식을 찾았습니다. 머릿속의 복잡한 생각들은 솜털처럼 가벼워져 공중으로 흩어지는 듯 했고 나는 오직 불꽃의 따뜻한 리듬에만 몸을 맡겼습니다. 모든 걱정과 불안이 녹아내리는 듯한 해방감이 찾아오며 너무나 편안한 긴 휴식 속으로 빠져듭니다.